আমিনুর ভাই, ইনো কিতা করইন? আপনে ইনো কিতা করইন? আসসালামু আলাইকুম ভাই, ভালা আছইন নি? ওয়ালাইকুম সালাম। ই কিতা করইন? শপিং সেন্টারো আপনে কিতা করইন? ই বাজার টাজার নু বা, ইটা হারাম, খুব নিকৃষ্ট জাগা ইটা কইন মেসাব মোল্লা অকলে। আপনে তো একজন হাদিস মাররা মানুষ, আপনে ইনো আজকে কিতা করইন? ইটা কিতা করইন? আজকে ইনো কিতা করইন? আপনে কইরা নিকৃষ্ট বাজার, হারাম জাগা, আপনে তো বাজারো আইছইন। আমি বাজারো আইছি তো, আমি তো বাজারো করি, বাট মেসাব মোল্লা অকলে ইটা বেশি বাজার কেনে, মেসাব মোল্লা অকলে বাজার করা লাগে না নি? ইটা তাইন না, ইটা তারা শপিং করতে পারে না, বাচ্চা নাই নি? ইটা হারাম। কে কইন হারাম? বাচ্চা ইটা শপিং টপিং করা ইটা হারাম তো। শপিং কইলো কে আপনার হারাম? হাদিস তো অইলো গিয়া, আল্লাহর নবী কইছইন, বাজার অইলো গি নিকৃষ্ট জাগা। আচ্ছা। আর মসজিদ অইলো গি উত্তম জাগা। আচ্ছা। বাট এই নিকৃষ্ট জাগাত আপনে যাইতা পারবা, সিস্টেম আছে, সিস্টেমে আপনে যাইতা। আচ্ছা। যেমন টয়লেট নিকৃষ্ট জাগা, বা টয়লেটে যাবার একটা সিস্টেম আছে। আচ্ছা, আচ্ছা। তো বাজারর মাঝে আইও আপনে লাখ লাখ নেকি কামাইবার জাগা আছে। আচ্ছা নি? যে সিস্টেম আছে, কিতা খালি সিস্টেম? আপনে একটা দোয়া খালি ভিতরে হামাইয়া পড়ি লিবা, আচ্ছা, আচ্ছা। তখন আপনে লাখ লাখ নেকি পাইবা, হ্যাঁ। আল্লায় আপনার আবার গুনাও কাটিয়া নিবা। ই গেল এক নম্বর। আচ্ছা। দুই নম্বর অইলো গিয়া আপনার নিজর ফ্যামিলির দরকারর লাগিয়া শপিং করা লাগবো। আচ্ছা। ইটা আপনার উপরে ফরজ। আচ্ছা। তো আপনে ইটা করতে অইবা। আচ্ছা। বুঝছইন নি? ইটা অইলো আপনার উপরে ফরজ, আপনে করতে অইবা। অউ দরকারে যাইতা। কইছইন বাজারো গিয়া এমনে আড্ডা, ঘুরাফেরা করা, সময় নষ্ট করা, এই জিনিসটা করতা না। বাট দরকারি যে জিনিসটা, ইটা আপনে করতা, ইটা করতে অইবা। বুঝছইন কিতা কইরাম? আর এই দোয়া যদি আপনে পড়িলাইন, লাখ লাখ নেকি আপনে পাইবা। দোয়া কইলাউক্কা, দোয়া কইলাউক্কা। কইরাম ভাই সাব। প্লাস অইলো গিয়া আপনে যখন বাজারো যাইবা, কত মানষরে দেখবা, হ্যাঁ। সালাম করবা, আচ্ছা। সওয়াব পাইবা, তো আপনার লগে এখন দেখা অই গেল। আচ্ছা। Welcome to Sylhet to London. আজকে আপনারে এই যে ভিডিওটা দেখানির উদ্দেশ্যটা অইলো গিয়া, অনেক মানষে আমরা হুনছি যে বাজার অইলো গি নিকৃষ্ট জাগা আর মসজিদ অইলো গি উত্তম জাগা, ইটা কথা ঠিক। বাট এই নিকৃষ্ট জাগার মাঝে যদি আপনে আপনার জরুরি দরকারর লাগি অয় আপনে যাইন, ইটার মাঝে কুনু অসুবিধা নাই, আপনে যাইতা পারবা। বাট অনেক সময় আছে আমরা সময় কাটের না বলে আইও বা বাজার থাকি চক্কর মারি আই, আড্ডা মারা যাইবো, এই নিয়তে যাওয়াটা কইছইন ঠিক নায়, আড্ডা মারা লাগি। বাট আপনার যদি ফ্যামিলির যেটা দরকার আছে, এই দরকারর লাগি আপনে বাজারো যাইতা পারবা। মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কইছইন, আপনে যে সময় বাজারো যাইবা, যাওয়ার বাদে যদি আপনে এই দোয়াটা পড়িলাইন, যে দোয়ায় আপনার কয়েক লাখ আপনে সওয়াব পাইবা। দোয়াটা অইলো গি, لا إله إلا الله وحده لا شريك له، له الملك وله الحمد، يحيي ويميت وهو حي لا يموت، بيده الخير وهو على كل شيء قدير। ইটা অর্থ অইলো গি, একমাত্র আল্লাহ ছাড়া কুনু ইলাহ নাই, মানে কুনু মাবুদ নাই, আর তান কুনু শরিক নাই। রাজত্ব একমাত্র আল্লাহর, প্রশংসা একমাত্র আল্লাহরউ। তিনি জীবন দান করেন, তিনি মরণ মৃত্যু দান করেন, মানে মারইন। আর তিনি চিরজীব, কুনুদিন মারা যাইতা না, তাইন আস্তা জীবন থাকবা, লাইফ সব সময় থাকবা তাইন। সকল প্রকার কল্যাণ, বালা জিনিস একবাতে নিহত আল্লাহর গেছ থাকি আয়, আর যে কুনু সব কিছু ক্ষমতার মালিক অইলা গি একমাত্র আল্লাহ। আর ইটা অইলো গি আপনার তিরমিজ শরীফর হাদিস, আপনারারে যেনে কইলাম যে এই দোয়াটা যদি আপনে পড়িলাইন, এর বাদে আরও জিনিস যেটা লাভ অইলো গি, আপনে যে সময় বাজারো যাইবা, অনেক মানুষর লগে দেখা অইবো, আপনে তার লগে সালাম করবা, মানে জিকা বাকার করবা, এই যে সালাম করবা, প্রত্যেকটা সালামর সওয়াব। ইলাখানো দেখা গেছে যে সময় স্পেশালি আমরার 9 জিলহজ থাকিয়া 13 জিলহজ পর্যন্ত বেশি বেশি তাকবীর পড়তাম এই 4 দিন। সো এই দিন অকলো সাহাবী অকলে করতা কিতা, তাইন বাজারো যাইতা আর জুরে জুরে তাকবীর দিতা, আল্লাহু আকবার, আল্লাহু আকবার, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, আল্লাহু আকবার, ওয়ালিল্লাহিল হামদ। কেনে দিতা তাইন জুরে জুরে, যাতে অইন্য মানুষে হুনে, হুনিয়া তারারও মনো অয়, তারা এই জিনিসটা আমল করতা। সো ভাই অকল, বইনাইন অকল, আপনারারে আশা করি বুঝাইতাম পারছি এই মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর স্মল একটা হাদিস, একটা আমল। এই আমলর উপরে আমরা যতজনে আমল করতাম পারমু, আমরা অবশ্যই সওয়াব পাইমু। আর অনেকে আছে আমরা শেয়ারর মাধ্যমেও এই আমলটা যদি আমরা প্রচার করতাম পারি, নবীর স্মল একটা আমল, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর স্মল একটা হাদিস যদি আমরা অইন্যজনর গেছে পৌঁছাইতাম পারি, যে যত মানষে ইটা হুনিয়া আমল করবো, আমরা তো ইটা থাকি সওয়াব পাইমু ইনশাআল্লাহ। সো জাযাকাল্লাহু খাইরান।